니체의 지혜 71편 명품과 돈에 집착하는 사람의 소름 돋는 심리. 비싼 차, 명품 백이 당신의 가치를 높여준다고 믿으십니까? 그걸로 남들에게 인정받으려 애쓰고 계신가요? 니체는 경고했습니다. 가진 것이 적을수록 덜 지배당한다. 당신이 물건을 소유하는 것 같지만 결국 그 소유물이 당신의 인생을 소유하게 됩니다. 내면의 자존감이 텅 비어 있으니까 비싼 물건의 로고로 그 빈자리를 억지로 채워 넣으려는 겁니다. 화려한 포장지 속엔 아무것도 없습니다. 물건을 다 빼앗겼을 때 남는 초라한 모습이 당신의 진짜 수준입니다. 물건을 자랑하지 말고 당신의 존재 자체를 빛나게 하십시오. 영상이 마음에 드셨다면 구독과 좋아요 부탁드립니다. 스스로의 가치를 만들지 못하고 오늘도